เจริญพร เจริญธรรม ท่านสาธุชนทั้งหลาย มื้อนี้สิได้มาเว้าเรื่องมิตรสหาย เพราะว่าเฮาทุกคนก็มีมิตรสหายด้วยกันทั้งทุกคน ทั้งผู้น้อย ทั้งผู้ใหญ่ แล้วก็สิเว้ามิตรสหายที่บ่ดีให้ฟังก่อน เพิ่นว่าหมู่เฮานี่ มีทั้งดีทั้งชั่วนะ หมู่บ่ดีนี่มีลักษณะแนวใด ฟังเอาเด้อ ลักษณะที่หนึ่ง เพิ่นว่าเป็นหมู่ที่ปอกลอก หมู่ปอกลอกนี่ ก็มีลักษณะสี่อย่างคือกัน เพิ่นว่า หนึ่ง คิดเอาแต่ได้ฝ่ายเดียว สอง ยอมเสียน้อยโดยหวังสิได้มากได้หลาย สาม โตมีภัย จึงรับทำกิจของหมู่ของฝูง สี่ คบหมู่คบฝูงเพราะเห็นแก่ประโยชน์ส่วนตน นี่เพิ่นว่า คิดเอาแต่ได้ฝ่ายเดียวก็หมายความว่านั่น บ่คิดถึงประโยชน์หมู่แล้ว คันแนวสิได้เจ้าของสิเอาผู้เดียว ประการต่อมาก็สิลงทุนกับเฮาน้อยๆ สิหวังเอาหลายๆ นี่ ยอมเสียน้อย แต่หวังสิได้มากได้หลาย เพิ่นว่า ยามเฮาสิมีภัย เฮาขอร้องให้มาซ่อย เฮาก็บ่ซ่อย บัดถ้าเพิ่นมีภัย จั่งมารับกิจของเฮาจั่งซี้นะ ถึงคราวเจ้าของมีภัย จั่งมารับกิจของหมู่ของฝูง เพิ่นว่า คบหมู่คบฝูง บ่คบด้วยใจ เห็นแก่ประโยชน์ซื่อๆ จั่งคบ คนแนวนี้ก็สิเลือกคบแต่คนรวย หมู่ทุกข์ๆ ยากๆ ก็บ่อยากคบ ลักษณะพิจารณาง่ายๆ อันนี้ก็เรียกว่าหมู่ปอกลอกเด้ บาดนี้หมู่ดีแต่พูด ดีแต่เว้า ก็มีลักษณะสี่อย่างคือกัน เพิ่นว่า ดีแต่ยกเอาเรื่องที่ล่วงแล้วมาเว้ามาปราศรัย อ้างบุญคุณ ขึ้นมาอยู่บ่เซาจักเทื่อ นี่อันหนึ่ง อันที่สอง เอาแต่เรื่องที่ผลประโยชน์ที่บ่ทันเกิดขึ้นน่ะมาอ้างเฮา คันโตเฮ็ดให้เฮาแนวนั้นแนวนี้ เฮาสิให้นั่นให้นี่ แต่ว่าเฮาเฮ็ดให้แล้วนี่ บ่ได้หยังดอก ประการที่สาม ยามสงเคราะห์เฮานี่ สงเคราะห์แต่สิ่งที่บ่ดี ใช้ก็บ่ได้ เจ้าของเซาใช้พุ้นล่ะ สงเคราะห์สิ่งที่หาประโยชน์บ่ได้ เพิ่นว่า ประการที่สี่ ยามเฮาสิขอให้เพิ่งให้พาอาศัยนี่ เพิ่งบ่ได้ดอก ออกปากเพิ่งบ่ได้ รวยหนีไปเป็นหยัง คนดีแต่เว้า เพิ่นว่า คันบ่ควรคบ เฮาก็อย่าคบ เฮาเบิ่งลักษณะแล้ว ต่อมาคนหัวประจบ ก็มีลักษณะสี่อย่าง เพิ่นว่า เฮาสิทำชั่ว ก็คอยตาม บ่ห้ามเฮาเลย เฮาสิไปลักไปปล้น ไปจี้ ไปข่มเหงไผก็บ่มีห้ามเฮานะ คอยตามไปเบิด เฮาสิทำดีก็บ่คัดค้าน คอยตามคือกัน อันนี้ก็ยังไคแน่อยู่ เพราะว่ามันเป็นเรื่องดี ต่อหน้าเฮานี่ โอ้ย สรรเสริญเก่งขนาด ลับหลังมานี่ มีแต่นินทานี่ เพิ่นว่า เขาเอิ้นคนหัวประจบ หมู่หัวประจบ มาประจบเฮา หวังผลประโยชน์ซื่อๆ นี่เขาเอิ้นคนหัวประจบ หมู่อีกชนิดหนึ่ง เพิ่นว่าหมู่ชวนไปสู่ทางฉิบหาย เพิ่นว่า มีสี่อย่างคือกัน หนึ่ง ชักชวนให้ดื่มน้ำเมา ชวนแต่กินเบียร์ เมา บ่เอางาน ก็เลยเฮ็ดให้เสียการเสียงาน นี่ก็บ่ดีเด้อ ชวนกันกินแต่เหล้านั่น สอง ชักชวนกันเลาะกลางคืน กลางเว็นเฮาเฮ็ดเวียกเฮ็ดงานเมื่อยแล้ว กลางคืนแทนที่สิได้อยู่ได้นอนก็ชวนกันไปเลาะอีก เฮ็ดให้เสียการเสียงานบาด ไปทำงานบ่ได้ เขาไล่ออกจากงานซ้ำบาด หยุดงานเลยบาด บ่มีงานทำ สาม ชักชวนให้เฮามัวเมาในการละเล่นต่างๆ คันเรื่องเล่นเนาะ ชวนเฮาดีขนาด แต่ว่าเรื่องประโยชน์บ่พาเฮาเฮ็ดจักเทื่อ บ่เคยชวนเฮาทำบุญทำทานจักเทื่อดอก ชวนแต่เฮาเล่น สี่ ชักชวนให้เฮาเล่นการพนัน โบกไพ่ ไฮโล โปทัวร์ อิหยังก็แล้วแต่เรื่องการพนัน ชวนเฮาดีขนาด เขาเอิ้นว่าหมู่สิชวนเฮาไปสู่ทางฉิบหาย เพิ่นว่า รวมกันแล้วหมู่บ่ดีอยู่ในนี้ มี 16 ลักษณะ ตามที่เว้ามาแล้ว จั่งซั้นเดี๋ยวเฮาฟังแล้ว คันเฮาพอเว้นได้ก็เว้นเด้อ หมู่แนวนี้ เอาส่ำนี้ล่ะมื้อนี้ ขอความสุขสวัสดีจงมีแก่ทุกท่านทุกคน